안녕하세요 부쌈맨 채널입니다. 오늘도 힘차게 영어를 배워보시길 바랍니다. 파이팅! 가격에는 세금이 포함됩니다. The price includes tax. The price includes tax. The price includes tax. 이 단어를 정의할 수 있습니까? 그녀는 팀에 잘 적응했습니다. 그는 커피와 크림을 섞었습니다. 실험은 원자들을 융합했어요. The experiment fused the atoms The experiment fused the atoms The experiment fused the atoms 우리는 일과 놀이를 병행할 수 있어요. 공장들이 강을 오염시킵니다. 공장들이 강을 오염시킵니다. 도로가 앞에서 합쳐집니다. 도로가 앞에서 합쳐집니다. 태그를 어디에 붙여야 할까요? Where should I attach the tag? 그녀는 자신의 무죄를 주장했습니다. 패키지에는 사은품이 포함되어 있습니다. 사랑은 정의하기 어렵습니다. 우리는 다음 달에 시스템을 통합합니다. We integrate systems next month We integrate systems next month We integrate systems next month 맛이 완벽하게 어울렸습니다. The flavors were a perfect match The flavors were a perfect match The flavors were a perfect match 금속은 열에 의해 융합됩니다. The metals fuse under heat The metals fuse under heat The metals fuse under heat 아이디어들이 하나로 모였습니다. The ideas came together The ideas came together The ideas came together The ideas came together To pollute the environment Oil spills pollute the environment Oil spills pollute the environment Oil spills pollute the environment 두 회사는 합병될 것입니다. The two companies will merge The two companies will merge 이름표를 셔츠에 붙이세요. Attach the name tag to your shirt Attach the name tag to your shirt 피고는 알리바이를 주장했습니다. The accused asserted an alibi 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 목록에 당신의 이름이 포함되어 있습니다. 그녀는 용어를 잘 정의합니다. 그들은 새로운 도구를 빠르게 통합합니다. 그들은 새로운 도구를 빠르게 통합합니다. 요리사는 향신료를 섞었습니다. 요리사는 향신료를 섞었습니다. 이만에 implies 문화들이 시간이 지나면서 융합되었어요. The cultures fused over time 함께 머리를 맞대 봅시다. Let's put our heads together. 쓰레기가 거리를 오염시킵니다. 강들이 이 지점에서 합쳐집니다. 메모를 첨부할게요. 왜 그렇게 주장하나요? 가격에는 세금이 포함됩니다. 이 단어를 정의할 수 있습니까? 그녀는 팀에 잘 적응했습니다. 그는 커피와 크림을 섞었습니다. 실험은 원자들을 융합했어요. 실험은 원자들을 융합했어요. 우리는 일과 놀이를 병행할 수 있어요. 공장들이 강을 오염시킵니다. 도로가 앞에서 합쳐집니다. 도로가 앞에서 합쳐집니다. 태그를 어디에 붙여야 할까요? 태그를 어디에 붙여야 할까요? 태그를 어디에 붙여야 할까요? 태그는 자신의 무죄를 주장했습니다. 그녀는 자신의 무죄를 주장했습니다. She asserted her innocence. 패키지에는 사은품이 포함되어 있습니다. 사랑은 정의하기 어렵습니다. 우리는 다음 달에 시스템을 통합합니다. 우리 다음 달에 시스템을 통합합니다. 맛이 완벽하게 어울렸습니다. 금속은 열에 의해 융합됩니다. 아이디어들이 하나로 모였습니다. 기름 유출이 환경을 오염시킵니다. 두 회사는 합병될 것입니다. 이름표를 셔츠에 붙이세요. 피고는 알리바이를 주장했습니다. 목록에 당신의 이름이 포함되어 있습니다. 그녀는 용어를 잘 정의합니다. 그들은 새로운 도구를 빠르게 통합합니다. 요리사는 향신료를 섞었습니다. 문화들이 시간이 지나면서 융합되었어요. 함께 머리를 맞대 봅시다. 그녀는 용어를 잘 정의합니다. 쓰레기가 거리를 오염시킵니다. 강들이 이 지점에서 합쳐집니다. 메모를 첨부할게요. 왜 그렇게 주장하나요? 가격에는 세금이 포함됩니다. 이 단어를 정의할 수 있습니까? 이 단어를 정의할 수 있습니까? 이 단어를 정의할 수 있습니까? 그녀는 팀에 잘 적응했습니다. 그는 커피와 크림을 섞었습니다. 그는 커피와 크림을 섞었습니다. 실험은 원자들을 융합했어요. 실험은 원자들을 융합했어요. 우리는 일과 놀이를 병행할 수 있어요. 공장들이 강을 오염시킵니다. 도로가 앞에서 합쳐집니다. 태그를 어디에 붙여야 할까요? 그녀는 자신의 무죄를 주장했습니다. 패키지에는 사은품이 포함되어 있습니다. 사랑은 정의하기 어렵습니다. 우리는 다음 달에 시스템을 통합합니다. 다음 달에 시스템을 통합합니다. 다음 달에 시스템을 통합합니다. 맛이 완벽하게 어울렸습니다. 금속은 열에 의해 융합됩니다. 금속은 열에 의해 융합됩니다. 아이디어들이 하나로 모였습니다. 기름 유출이 환경을 오염시킵니다. 두 회사는 합병될 것입니다. 두 회사는 합병될 것입니다. 이름표를 셔츠에 붙이세요. 피고는 알리바이를 주장했습니다. 피고는 알리바이를 주장했습니다. 목록에 당신의 이름이 포함되어 있습니다. 목록에 당신의 이름이 포함되어 있습니다. 목록에 당신의 이름이 포함되어 있습니다. 그녀는 용어를 잘 정의합니다. 그녀는 용어를 잘 정의합니다. 그녀는 용어를 잘 정의합니다. 그들은 새로운 도구를 빠르게 통합합니다. 요리사는 향신료를 섞었습니다. 그녀는 용어를 잘 정의합니다. 문화들이 시간이 지나면서 융합되었어요. 함께 머리를 맞대 봅시다. 쓰레기가 거리를 오염시킵니다. 쓰레기가 거리를 오염시킵니다. 강들이 이 지점에서 합쳐집니다. 메모를 첨부할게요. 메모를 첨부할게요. 왜 그렇게 주장하나요? 왜 그렇게 주장하나요? 왜 그렇게 주장하나요? 왜 그렇게 주장하십니까? 왜 그렇게 주장하십니까? 왜 그렇게 주장하십니까? listen, repeat, and practice English. 가격에는 세금이 포함됩니다. 가격은 세금이 포함됩니다. 이 단어를 정의할 수 있습니까? 이 단어를 정의할 수 있습니까? 그녀는 팀에 잘 적응했습니다. 그는 커피와 크림을 섞었습니다. 실험은 원자들을 융합했어요. 실험은 원자들을 융합했어요. 우리는 일과 놀이를 병행할 수 있어요. 공장들이 강을 오염시킵니다. 공장들이 강을 오염시킵니다. 도로가 앞에서 합쳐집니다. 도로가 앞에서 합쳐집니다. 태그를 어디에 붙여야 할까요? 태그를 어디에 붙여야 할까요? 그녀는 자신의 무죄를 주장했습니다. She asserted her innocence. She asserted her innocence. 패키지에는 사은품이 포함되어 있습니다. 사랑은 정의하기 어렵습니다. 사랑은 정의하기 어렵습니다. 사랑은 정의하기 어렵습니다. 우리는 다음 달에 시스템을 통합합니다. 시스템을 통합합니다. 맛이 완벽하게 어울렸습니다. 금속은 열에 의해 융합됩니다. 아이디어들이 하나로 모였습니다. 아이디어들이 하나로 모였습니다. 기름 유출이 환경을 오염시킵니다. 두 회사는 합병될 것입니다. 이름표를 셔츠에 붙이세요. 이름표를 셔츠에 붙이세요. 피고는 알리바이를 주장했습니다. 피고는 알리바이를 주장했습니다. 목록에 당신의 이름이 포함되어 있습니다. 그녀는 용어를 잘 정의합니다. 그들은 새로운 도구를 빠르게 통합합니다. 요리사는 향신료를 섞었습니다. 문화들이 시간이 지나면서 융합되었어요. 함께 머리를 맞대 봅시다. 쓰레기가 거리를 오염시킵니다. 강들이 이 지점에서 합쳐집니다. 메모를 첨부할게요. 메모를 첨부할게요. 왜 그렇게 주장하나요? 왜 그렇게 주장하나요? 왜 그렇게 주장하나요? Why do you assert that?